안녕하세요 스톰 뮤직 시청자 여러분 저는 황민현이라고 합니다 제가 이렇게 화논 빛과 그림자의 OST에 참여하게 되었습니다 곡 제목은 나무라는 곡이고요 원래 기존에 바라만 본다라는 정세훈님이 불렀던 OST를 개사를 해서 서율 버전으로 제가 부르게 됐는데 제가 정말 소중히 생각하는 작품인 화논에 OST로 참여할 수 있게 되어서 너무 영광이고 또 이 서율이라는 역할에 맞게끔 개사가 되어서 화논을 사랑해주시는 팬분들도 드라마를 보면서 이 음악이 흘러나왔을 때 더 몰입할 수 있지 않을까라는 생각을 합니다 화논 많은 사랑 부탁드리고요 OST 나무도 많은 사람과 관심 부탁드리겠습니다 감사합니다